이렇게 해서 토치로 불을 붙이는 방법은 그 동영 보셨죠? 근데 오늘은 다른 방법을 해볼 거예요. 그 무슨 얘기냐면 나무를 미리 쌓아놓고 그러니까 이제 항상 이렇게 두꺼운 나무도 그냥 넣으세요. 넣으시면 돼요. 하고 이거 그래. 넣으시고 그리고 요 앞에 이렇게 9T짜리 철판이 있어요. 이게 끄덕끄덕 거리는데 상관이 없고요. 이거 끼워줘만 있으면 됩니다. 그래서 여기 1cm 정도 틈이 있거든요. 네, 그것만 유지하면 되겠어요. 이런 식으로. 와, 이거 때문에 5시간 너무 크다. 이거 하나 뺄게요. 너무 많이 걸릴 것 같으니까 하나 빼고 이제 손시계를 그러니까 장작 위에다가 그 손시계에 불을 붙이는 거거든요. 어머니는 불 잘 붙일 거예요, 그죠? 네. 바로 전기도 그 있고 이거 아주 전것이라. 근데 어머니는 잘 붙이실 것 같은데 저는 난로만 잘 만들지 불을 잘 못 붙여요. 그래서 이게 지금 파이어콘이라고 옥수수 대에다가 알코올을 묻힌 거예요. 그래서 저도 오늘 처음 한번 써보는 거예요. 이게 그 회사에서 한번 써보라고 보내줘가지고 별도로 파이어콘이니까 예, 이게 비싸요. 그러니까 예, 술 냄새 나죠? 그래서 이거 저도 한번 처음 써보는데 불이 잘 붙을지 모르겠네요. 민물 많이 안 쓰고 그냥 네. 했을 때는 뭐 소시계를 잘게 해가지고 금방 붙죠? 알코올이라. 그리고 이제 처음에 지금 오늘 처음 설치하고 처음 불을 붙이는 거잖아요. 난로하고 연도가 되게 차가워요. 지금은 불을 못 빱니다. 그래서 일단 요거를 다 닫아놓고 문을 다 닫지 말고 문을 이렇게 걸쳐 놓으세요. 그러면 요 틈새로 이제 공기가 들어가면서 이제 예, 난로가 따뜻해지면 비로소 빨기 시작하거든요. 근데 처음부터 예, 문을 닫아버리면 어떤 현상이 발생하냐면 여기에 성에가 낄 가능성이 있어요. 차가운 상태에서. 그러니까 간헐적으로 하실 때는 이 방법이 좋고 예, 뭐 그냥 이게 자주 쓰시는 상황에서는 아무런 상관이 없습니다. 불을 처음에 필 때는 이런 식으로 한번 해보죠. 불 붙을 것 같으네. 대원 끝내. 예. 어머니 이거 안 써도 돼. 성냥불도 불 붙이시잖아. 이걸 토칠할 때는 여기서 네, 토치할 때는 그 소시계가 여기에 위치해 있어야지. 그러고 나서 나무를 쌓는 거지. 그래서 이 구멍으로 이렇게 하는 건데, 네, 이렇게 불이 붙겠죠? 한 5분 정도 있어요. 5분이 아니라 이게 보면은 이게 불이 제대로 붙으면요, 이 상태에서 불이 제대로 저 뒤쪽에서 불이 올라와요. 그런 상태로 만들어주면 됩니다. 이렇게 하면은 뭐가 유리하냐면은 나무를 많이 써놓고 하시면요, 불이 위에서부터 붙어가지고 조금씩 내려와. 그리고 처음부터 연기가 별로 없어요. 굴뚝으로도. 불이 막죠? 시계 그 네. 비싼 걸 하나 갖다 해서 비싼 거 아니에요. 네. 돈값을 해요. 돈값이. 이게 이제 주요 이제 급기구예요. 이걸로 조절을 하는 거예요. 그러니까 제가 지금
이게 다 닫아놨었잖아요. 네. 이거를 닫기 위해서는 지금 요걸 두 개를 열어줘야 돼. 많이 열어주고 이렇게 닫아볼게요. 그러면 불이 안 꺼지고 잘 되죠? 저기 일로 공기가 들어가. 공기가 들어가죠. 공기가 들어가지고 이렇게 해서 유리 앞면에 여기 보면 슬릿이 있어요. 네. 그을이 내려옵니다. 에어커튼이라 그래가지고 이 에어커튼이라는 거는 이제 이게 원래는 유리에 이제 그을이 안 달라붙게 하는 거거든요. 그래서 아까 왜 문을 열어줬냐면은 그 처음부터 닫아버리면은 이게 그 에어커튼이 작용을 못해요. 이게 빨리지가 않으니까. 그리고 여기를 열어버리면은 어떻게 되면 이리 공기가 들어가서 이쪽으로 나올 수 있어요. 그래서 이걸 닫아주는 거예요. 이렇게 열어주고 지금 괜찮으면 이것도 열어주시면 됩니다. 이렇게 열어주시면은 훨씬 잘 탈 거예요. 하다가 이 밑으로 이게 안 나와? 안 나와. 들어가야죠. 여기 불 켜놓고 우리 장모님 저쪽에서 뭐 생활하거든. 상관없어요. 해놓고 가서 예? 상관없어. 이거 뭐 붙을 게 하나도 없는데 뭐. 그걸 붙을 게 없어. 그리고 이제 뭐 이거 청소할 때는 이거 하나 뭐 언제 그러니까 갖고 양쪽에 가면 이 구멍이 있습니다. 양쪽에 이게 열려요. 열려요? 도시락 뚜껑처럼 네. 그렇게 돼 있어요. 아, 열어가지고 고기만 보시면 돼. 고기만 깨끗하면은 제가 봤을 예. 청소도 개겠죠. 거기 쌓였으면 거기만 청소하시고 다른 데는 거의 쌓일 일이 없어요. 아니 밑에서 불이 안 붙이자고 위에서 불이 밑으로 살살 내려가야 예, 맞습니다. 이래 생기네. 네. 아니 그러니까 네. 어머니 저기에 아구이에 불 붙일 때도 나무 쌓아놓고 밑에다 붙이지 마시고 이런 식으로 붙이면은 살살 오래 타면서 연기도 안 나. 네. 우리는 맨날 밑에다 해고 이래 그 하는데. 이건 제가 개발한 게 아니고 예. 서양 사람들이 불을 이렇게 붙여요. 잡목에. 이거 유리면 뜨겁죠? 오래- 아유, 손들지 네, 이거 오래 가요. 이게 열에 강한 거지. 이게 그 강화유리처럼 센 게 아니에요. 그러니까 충격에 약해요. 열에는 강해요. 그러니까 열에는 터지지 않는데 이게 막 하다가 장작 같은 거 부딪히고 그러면 반응 깨지는 수가 있어요. 그럼 깨지면 인공을 붙이는. 네, 그것만 조셔야 됩니다. 아니 사람들이 네, 전화 주시면은 근데 요즘 많이 비싸요, 그게. 이게 너는 안 깨져야 되겠네. 요즘 편하게 되거든. 네? 요즘은 불티 나오잖아. 깨지면 못 쓰죠. 나무에 연소 사이클이 있어요. 네. 저게 이제 나무는 나무에 불이 붙어 타는 게 아니고 네. 나무에 열이 가해지면서 네. 나무 가스가 나오는 거거든요. 그게 연기입니다. 연기에 불을 붙여서 태우는 건데, 그러니까 저 원리는요. 네. 이게 지금은 가스가 나오기 시작하는 상황이에요. 나무에서. 네. 그러면 그 가스가 다 나오면 뭐가 되냐? 이제 숯이 되는 거지. 그러면은 그 다음에는 목질 연소가 되는 거거든요. 숟갈이 다 타는 거예요. 그러니까 2단계로 나눠서 가스부터 태우고 이제 거기에 이제 가스가 다 빠져나가면 이제 숯만 남은 거잖아요. 그때는 이제 목질 연소가 되는 거거든요. 그래서 만약에 저렇게 타고 있는데 또 나무를 지우는다. 네. 그럼 거기가 또 가스가 나오면서 또 타요. 그러면 원래 있던 거는 목질 연소가 안 돼요. 저게 지금 나무가 불이 밑으로 계속 내려가고 있죠. 네. 다 안 타고 위에 목질 그래가지고 제일 밑에까지 내려가가지고요. 목질 연소가 될 때는 거의 그러니까 숯이 그냥 재가 되는 상황이거든요. 네. 그 빈 공간이 생기잖아요. 네. 그래서 계속 나무를 쌓아놓으면은 빈 공간이 생기니까 밑에 그게 주저앉아요. 순간순간으로. 처음에 그럼 그때 나무를 좀 많이 넣어야겠네. 많이 넣는다고 마냥 좋은 것도 아니고 내가 이를테면은 5시간 난방을 하겠다. 네. 그러면
3시간 분량 정도만 난방을 하죠. 왜냐면은 저게 불이 다 타고 나서도 한 2시간 정도도 열이 있어요. 아, 그렇구나. 네. 일단 저거 만약에 뭐 끄고 싶다 그러면 안 되고 그냥 탈 때까지 놔둬야겠는데. 그렇죠. 그게 이제 강제적으로 끌 수 있는데 그렇게 했다가는 어떻게 되냐면은 그게 훈소 상태라는 게 되는 거거든요. 네. 이제 공기가 차단된 상태가 되는 거야. 근데 안에 거기는 그 불이 탈 수 있는 여러 가지 에너지도 있고 그 열도 있어요. 근데 그 상황에서 갑자기 문을 열었다. 네. 그러면은 폭발이 일어나죠. 백드라프트. 그 뭐 소방관 영화에 나오는 거 보면 막 그 이렇게 문 열었다가 예. 소방관이 날아가잖아요. 아, 예, 예. 네. 아, 그런 현상이에요? 그런 현상이 나오는데 이건 그 정도는 아니고 저는 실험하다가 이렇게 눈썹 정도는 태워봤어요. 그 나무는 아무 나무나 다 떼도 상관없어요. 네, 상관없습니다. 잘 말려서. 아, 너무 좋다, 이거. 야, 이게 어떻게 보면 인테리어 효과도 참 있는 것 같아요, 그죠? 그래서 자꾸 난로가 보기 싫다고 얘기하는데 저는 난로를 볼 거냐 그 안에 불꽃을 볼 거냐 내가 그래서 유리창만큼은 내가 깨끗하게 해주겠다. 항상 그러니까 저렇게 비싼 난로도 금방 그 그림이 끼어가지고 그게 안 보이는 난로가 많아요. 나무를 써놓고 아이고 그럼 나무를 넣으려고 뭐 다 닫지는 않으셨죠 혹시? 네. 열어놓았어요. 거기를 15 이렇게 되더라도 네. 요 밑에 지금 불씨가 네. 요 밑으로 네. 이게 내려가 있는 상태예요. 음. 그러니까 놔두면은 이렇게 해서 여기가 나오죠. 그 골뚝으로 올라가지 않고 내려와서 이 그러니까 불이 화염이 있는 쪽으로 유도가 되는 거예요. 그래서 계속 돌면서 태우는 거죠. 쟤는 밑으로 떨어지는 네, 쟤는 떨어지고요. 열기가 이제 올라가. 여기 이제 한번 재볼게요. 지금. 됐다. 이게 되려나? 지금 100도, 103도 정도 되고, 80도. 최고가 얼마까지 올라가요? 이거 200도 정도면 적당하다고 보는 거죠. 근데 지금 아직 열이, 여기 위에는 지금 120도 정도 되거든요. 105. 여기는 이제 내화물이 있어가지고 아직 이제 75도 정도밖에 안 돼요. 열기 좀 나올 때가 됐는데?
1시간 정도 되면 후하겠다. 네. 이제 계속 지금 이제 그러니까 아까 이 조금 뭔가 지금 불안정하긴 해요. 이제 조금 가열되면은 여기 이제 연기에 불이 붙으면서 지금 이제 불이 조금씩 붙죠. 네. 붙어가죠. 조금 더 상황을 지켜볼게요. 그러니까 연기가 나더라도 이쪽에 안 달라붙게 계속 밑으로 지금 유도를 하지 않습니까? 이제 에어커튼이 제대로 작동을 하고 있다는 상황이고, 조금 시간이 지나면서 이제 확실히 이게 그 가스에다 불이 붙는 조건이 온도하고 밀도하고 이제 가스의 농도 그 세 가지 조건이 필요하거든요. 불이 붙었네 이제. 이렇게 제대로 붙으면 안전하지 못하는 거야. 그리고 요거는 이렇게 보시면은 여기도 이렇게 보이잖아요, 그죠? 네. 아래쪽이 제일 세게 타요. 공기가 글로 들어가서 그런가? 아니요. 이걸 닫아도 그래요. 닫아도 구조가 이렇게 순환하는 구조예요. 그래갖고 이게 이렇게 순환합니다. 순환해서 그러니까 이 에어커튼의 공기가 이제 이제 1차 급기거든요. 네. 1차 급기가 내려오면서 바닥에서 뒤쪽 밑으로 갔다가 뒤쪽으로 유도하거든요. 그러면서 이제 고온으로 타는 거예요. 하부가. 밤에 그러니까- 저도 이게 당장 넣어놓고 이렇게 자도 되잖아요, 그죠? 충분히 되죠. 이제 좀 열기가 좀 이제 느껴지죠. 이거 저기 하면은 한 12시까지 탈 것 같아. 이대로? 네, 이대로 타면. 거기서 주무시면 되지. 여기다가 이거 갖다 놓고 주무세요. 잡아서 네? 깜빡이 잡아서 요만한 거 뭐 있어야 되겠구만. 아이고 오다가 간다고. 이렇게 보면 시간 가는지 몰라요. 그렇게. 네. 그러니까 불 보고 있으면 TV 보는 것보다 더 재밌다니까. 천천히 그렇다니까. 네. 오래 하긴. 이 불고만 그렇죠. 이렇게 닫았다가 주무실 때 이렇게 반 바퀴 한 바퀴 이쪽도 한 바퀴 한 바퀴 불이 또 틀려지죠? 네. 불이 날아다니죠? 지금? 지금 딱 좋은 것 같은데. 네. 불이 날아다니잖아요. 너무 진짜 홀린다니까 도끼불처럼. 쳐다보기만 해도 보이시죠? 불이 날아다니는 거 보이시죠? 네. 지금 이게 공기가 조금씩 들어가니까 그게 영향이 있는 거죠? 여러. 이제 이 온도가 이제 충분히 올라갔고 거기에 이제 아까 말씀드렸잖아요. 그 연기가 나는데 그 연기에 불이 붙은 거야. 연기에 불을 연결 타는 거네 지금. 연기가 타는 거예요. 나는 이게 제일 저렴하고 그런 날 단순한 날로지만
난 이게 제일 좋은 것 같아. 개인적으로. 이게 다 사장님 다 설계하시고. 네. 이게 그게 안에서 여기서 보면 용접 자국이 없잖아요. 네. 그게 기술인 거지. 용접을 안 보여도 다 한 거야. 하긴 하는데. 밖에는 완전히 깔끔하잖아요. 그렇기도 하고 지금 여기 보세요. 여기 다 이렇게 해가지고 여기 튀어나왔죠. 다 끼워 맞춤 해가지고 안에서 다 용접한 거예요. 그렇게. 이것도 마찬가지고. 이거 세 개는 왜? 예? 올라온 거. 이거 히트싱커. 방열 날개. 예, 이게 휠 수도 있어요. 이게 여기가 열이 많이 나 있는 데예요. 그러니까 이게 없으면 휠 수도 있고 휘는 걸 잡아줄 뿐더러 여기 이게 방열을 한다는 거죠. 여기 한번 이렇게 만져보세요. 예, 물이 끓을 거예요. 여기다가 저기 라면 끓여 드실 수 있어요. 예. 저 밑에는. 이 불은 내가 아까 위에서 붙였는데 밑에서 이제 내려가서 이제 200 넘는. 이거는 200. 여기 한 200도 돼요 지금. 날개도 200도 나온다.